자, 이제 고등학교 2학년 요번 3월 모의고사를 계속 진행하고 있죠. 근데 이제 우리는 다른 방향으로 좀 봅니다. 여러분들 영천차 공부하시는 거는 이 문장 있죠, 그죠? 한국말하고 영어하고 매칭이 잘 안 되는 그런 것들, 뭐 서술형으로 나온 것들은 제가 또 설명을 드리는데 우리는 지금 인문학적 개념 같은 경우는 좀 쉽게 접근할 수 있도록 제가 좀 설명을 잘 하려고 노력하고 있고요. 그럴 것 같습니다. 그렇다고 생각합니다. 자, 그 와중에 이 문제 푸는 요령 이런 거 있죠. 그죠? 찍기를 제가 좀 말씀을 드린 이유는 몇 년 동안 제가 계속 수능 문제가 좀 엉성하다. 이렇게 풀면 그냥 다 풀린다. 라고 이야기해 온 것들이 있죠. 그죠? 자, 이번 3월 모의고사 때도 맨 그러냐 똑같습니다. 그렇습니다. 그죠? 뭐, 그래서 이제 이런 폴맷을 좀 고쳐야 되지 않겠나. 왜냐하면 내 같은 이런 사람들이 나와가지고, 야, 수능에 이런 어떤 그 문제점이 좀 있으니, 이게 실력하고 상관없이 이렇게 되지 않느냐라고 제가 자꾸 이렇게 고발을 해오고 있는 거는 맞죠. 그죠? 자, 여기 이렇게 이만큼의 장문 독해가 있는데, 어떻게 푸는가 하면 여기서 여기까지 풀면은 일단 기본적인 방향성이 나옵니다. 나와가지고 여기서 41번, 42번 문제가 풀릴 수도 있고, 안 그러면 보통 보면 어떻게 되죠? 한 요 정도 읽어도 됩니다. 자, 왜냐하면 이런 문제는, 자, 우리 바다로 가볼까요? 자, 근데 바다로 가기 전에 산으로도 가보고, 들로도 가보고, 근데 바다가 제일 좋죠. 그래서 바다랍니다. 라고 이렇게 결론을 내리는 이야기들이 대부분이거든요. 뭐, 그래서 그렇습니다. 자, 그래서 요 문장을 이렇게 한번 보면, 이렇게 보면 어떤 일이 벌어지는가 하면 웬만하면 여기, 이렇게 이게 왜 A가 돼 있죠? 그죠? A, B, C, D, E죠? E인데 또 A로 돼 있네요. 자, 그래서 이제 여기 문제를 보시면은 뭐죠? 대충 이 전체적인 얼개와 이제 제목과 그다음에 이제 틀린 것들이 좀 드러나요. 그래서 바로 드러나는 경우가 있지만 안 되면 한 칸 더 올라가든지 아니면 이제 늘 말씀드렸듯이 제일 첫 번째 문장을 읽으면 되는데 저는 이게 제일 첫 번째 문장도 읽으면 되겠지만은 아까 말씀드렸듯이 여기죠. 여기 보세요. but 이래 돼 있죠. 그러면 지금까지 했던 이야기가 예를 들어서 위쪽을 얘기했다면 사실 위쪽이 아니라 아래쪽이거든요. 라고 이야기가 나오는 것들이거든요. 자, 일단은 이렇게 읽어봤을 때 저는 뭐가 보였는가 하면 이게 보였어요. that, and that. 자, 이게 and that이 아니고 이제 but that 그러면 요 얘기하고 예를 들어서 but that이잖아요. 그죠? 파랗게 암칠해 볼게요. but that 하면 요 얘기하고 요 얘기는 달라져야 되겠죠. 뭐 결론부터 말씀드려서 그렇지. 근데 이제 이게 엔드 대시죠. 이게 엔드 대시면 요 얘기하고 뭐 대충 요 얘기가 같아야 돼요. 한번 볼게요. 왜냐하면 그리고 이제 우리는 두 가지를 아는 거죠. 그리고 엔드 대시니까 이 두 가지가 이렇게 순용한다 그러니까 아까 이제 but that 그러면 이제 A라고 생각하는 것도 알겠지만 B라는 것도 있어요. 이거 좀 약간 대치되고 뭔가 이제 이게 다른 이야기를 하는 것들이죠. 근데 이제 여기는 보세요. 이제 파워 스플라이에서 이제 전력 공급에 대해서 약간의 그리치가 여기 나오죠. 그죠? 결함이 있게 되면 공장이 멈추게 되고, 멈추는 걸 다른 말로 뭐가 되죠? 이게 might, where이 없으면 아마도가 되는데, where이니까 10중 8구는 당연히 이 정도가 되죠. 그죠? 가능성을 이제 50%에서 where이 되니까 한 7, 80%에서 90% 이상도 갈 수 있는 거죠. 그러니까 마땅히 당연히 뱅크럽시가 되는 거 아니겠나. 추측해봐도 이건 누구라도 알 수 있겠다 정도 느낌이죠. 그래서 이 문장은 그럼 이거 할트는 맞는 말입니다. 그렇죠. 그런데 지금 여기에서 이제 소위 말하는 이제 파워 스플라이에 관련되어서 이제 프라이빗 일렉트릭 플랜트에서 이제 사설로 이제 뭐 파워 스플라이 그러니까 저기 전력 공급하는 이제 공장들이 5만 개네요. 그 숫자 이제 이탈릭체 코튼 것들을 잘 보냈죠. 5만 개와 하고 3,600개의 센트럴 스테이션이 나오잖아요. 이게 여러분들 파워 스테이션에서 이제 발전소를 얘기하거든요. 전기 발전소.
근데 이제 센트럴 스테이션 그러면 이게 여러분들 아시죠? 지금 우리 지역에서 보통 어떤 뭐 대구면 대구 전체에 또는 대구의 북구를 담당하는 그 중심부에 있는 그 전력망 공급 발전소가 있죠. 그걸 이제 센트럴 스테이션이라고 표현하는데 근데 이제 공장 같은 경우는 기본적으로 한번 생각해 봐요. 내가 공장을 세운단 말입니다. 그럼 이제 전력 공급하기 위해서 그 이제 중앙 어떤 뭐죠? 그 이제 발전소나 이런 데에 이렇게 공급망을 받는데 만에 하나 혹시라도 전전 사태가 나면 어떻게 해요? 그럼 공장 문 닫아야 됩니까? 아니죠. 그 공장에서는 자가 발전소가 반드시 있단 말입니다. 그리고 이게 센츄리가 시작하면서 당연히 이제 거기에 대한 어떤 이야기를 제가 지금 이제 설명해서 그렇지 그냥 딱 봤을 때 5만 개하고 3,600개 하고 딱 보면서 이게 이것도 뭐예요? 어 이렇게 이거 대치되는 이야기가 나오잖아요. 그렇죠? 그러면 센트럴 스테이션이 아니라 프라이빗 일렉트릭 플랜트 시스템을 이야기하는 거구나 하면 프라이빗에서 센트럴로 가는 게 아니고 반대죠. 이제 센트럴로부터 이제 프라이빗으로 가는 거고 그리고 여기에서 보면 이제 센트럴 스테이션에 의한 어떤 어드밴스가 아니죠. 지금 프라이빗에 관련된 얘기니까 요 틀린 거를 이제 보면 이건 아니고 이거는 완전 반대 얘기니까 이것도 요소부터 아니죠. 그렇죠. 그러면 여기 보면 내가 전번에 이런 얘기 한번 들었을 거예요. 이 제시어가 답이 되는 경우가 있거든요. 그럼 이게 답이 될 가능성이 있죠. 그죠? 여기 하나. 그 다음에 이제 위협도 있을 수가 있겠네요. 그죠? 근데 이제 이게, 어, 근데 그 위협이라는 것이 이제 한번 보시면은 예, 파워 스플라이에 있어서의 약간의 결함이, 그러니까 전기가 이제 계속 공급되다가 살짝 끊기게 되면 이게 작동이 그만되는 건데, 이거는 이제 사용함으로써 이제 이게 뭐죠? 그러니까 전기를 갖다가 사용하는 이 증가에 의한 위협, 요게 아니죠. 그죠? 증가에 의한, 그러니까 아다르고 어다른데, 요게 있으면, 이런 게 없다면 틀릴 수 있는 게 아니고, 이 얘기가 나왔잖아요. 그죠? 위협이 있죠. 근데 이제 요게 답이 아니에요. 근데 어떻게 피하느냐? 그 피하는 방법이 이제 프라이빗 일렉트릭 그 시스템을 사용해서 그렇다. 나쁘지 않네요. 그죠? 그리고 이제 요것도 내가 괜찮은 게 이제 왜 5만 개와 3,600개의 어떤 변화 뭐 이런 이야기가 있을 것 같기도 하거든요. 그 좀 긴가민가해. 근데 이제 답이 1번 아닌가에 좀 더 이제 무게가 실리더라고요. 이렇게만 보면. 근데 어 이런 거 가지고 이게 두 개가 되면 좀 아리까리하니까 위로 한 칸 더 올라가도 되죠. 여기 한 칸 더 올라가도 되고 아니면 제일 위를 보지 마시고 요거는요. 보통 보면 이 두 가지로 나뉘고 참 이게 너무 좋잖아요. 왜 그런가 하면 but 이래 돼 있단 말입니다. 그러면 여기서부터 이렇게 한번 읽어보는 거죠. 근데 읽어보는데 답이 나오네요. 그죠? 뭐라 나요? 한 가지는 바뀌지 않았다. 그럼 여기는 뭐예요? 바뀌었다가 되겠죠? 참 장난하나? 그러면 지금 방금 이거 두 가지 중에 하나인데 이게 저는 이제 이게 5만 개, 3,600개의 뭔가 이제 프라이빗한 것으로 그 자가 발전소에 관련된 중요성 이런 얘기가 나오는 것 같았는데 여기 바로 답이 나오네요. 그죠? 무엇이 이제 디던 체인지와 무엇이 바뀌었는지 바뀐 거는 바뀌지 않은 것들 얘기가 나오고 바뀐 것에 대한 이야기가 나오는 거죠. 그렇죠. 어, 그러니까 기본적으로는 이게 5%도 안 되는 파워가 갑자기 이제 테크놀로지컬 어드밴스로 인해서 이 뭐죠? 일렉트릭 시스템이 이제 변하는 이야기가 나오는 거네요. 근데 이제 하나 변하지 않는 이유는 뭐 이렇다 저렇다 얘기가 나오네. 그죠? 지금 어떻습니까? 지금 제가 제일 마지막에 이제 답을 구할 수가 있고요. 그리고 이제, 근데 이제 여기는 아까 같이 2번이 맞았어요. 그죠? D번 잠깐 한번 볼게요. 그러니까 요거를 통해서 안 되어서 제일 위로 가느냐? 아니죠. 이게 두 가지로 나눠 져 있고, 여기 보면 한 가지 바뀌어지지 않았으니까 바뀐 이야기, 그리고 바뀌지 않은 이야기, 이래 나온단 말이에요. 그러면 지금 일단 요 얘기에서 전기는 끊기면 안 된다. 그래서 여기 보면 팩토리 오너들 같은 경우는 당연히 그럼 이제 having always supplied their own power니까 전기 공급을 갖다가 스스로 했단 말이에요. 근데 이러한 전기 공급의 이 크리티컬 펑션을 외부 업체에 맡긴다? 아, 그거 아닌데 그죠? 맡기면 뱅크럽시가 일어나죠. 할트가 일어나죠. 그래서 이거는 unwilling이 좋겠습니다. 그죠?
그래서 답은 요거 2번? 요거 4번이 되겠네요. 자, 볼까요? 2번, 4번 맞죠? 그죠? 어, 자, 여러분, 이렇게 긴 독해가 있으면 처음부터 영차영차 읽어가지고 바쁜데, 물론 이제 실력이 있는 친구들은 그렇게 맞습니다. 근데 실력이 있다 하더라도 처음에 이렇게 보면서 방향성에 관련된 이야기를 해보고, 그리고 이제 답도에 구해지는 가운데 요 얘기가 있으면서, 그럼 변하지 않은, 변한 이야기가 어떤 이야기인가? 전기에 대한 인식에 대한 변화겠죠? 안 읽어봤지만. 근데 이제 여기서는 이제 변하지 않은 이야기에서 이제 자기 스스로의 어떤 발전 과정 뭐 이런 이야기 같아요. 그죠? 안 읽어봤습니다. 모릅니다. 그러니까 이제 저는 여기서 이제 글을 읽는 방향성을 여러분들에게 한번 제시 드리는 거죠. 이렇게 한번 읽어보시라. 딱 문제가 딱 나왔다. 요래 제일 마지막 읽어보면 웬만하면 답이 이거이면 너무 고맙죠. 한 칸 더 올라가면 그 방향성에서 뭔가 틀린 게 바로 보인다. 그리고 어, 혹시 만약에 이렇게 제목으로 좀 아리까리한 게 한 두 가지가 나온다 그러면 요거 한번 읽어보던가 아니면 처음부터 읽어가지고 보면 방향성을 잡았기 때문에 실력 있는 친구들은 빠르게 읽혀질 거예요. 그래가지고 틀리지 않을 것이고 그리고 웬만하면 답이 좀 심리적으로 한번 생각해봐요. 여러분이 시험 문제를 낸다고 생각해봐요. 이렇게 긴 문장이 있어서 요 앞에 그 틀린 그 문맥이 좀 약간 삑사리가 나는 이야기를 넣고 싶어요? 아니면 요 뒤에 넣고 싶어요? 뒤에 넣고 싶죠. 왜 그런가 하면 처음부터 이렇게 영차 읽으면 대부분 어디서요? 요쯤 되어서 이제 집중력이 떨어진단 말입니다. 실력이 없는 친구들은. 그러면 이렇게 문맥상 쌤이 적절하지 않는 거는 한 C, D, E 중에 하나가 웬만하면 답이 되겠죠. 그걸 역이용하는 거예요. 그죠? 자, 어, 수능 문장, 특히 영어 문장에 있어서, 문제에 있어서는 이렇게, 이런 엉성한 이런 얼개가 있다. 그래서 나도 모르게 이렇게 문제를 낼 수밖에 없다를 계속 이야기를 드리고 있고, 편하게 공부하는 방법 중에 하나는 이렇게 하시면, 그럼 이렇게 되면 우리 친구들은 이렇게 편하게 해서 이걸로 다다 아니죠. 그리고 이러면 뭡니까? 문제가 괜찮네라고, 이거 도전할 만하네 해서 제가 봤을 때는 조금만 이렇게 실력이 붙어가 점수가 오르잖아요. 그럼 전체 다를 읽어요. 그리고 상당히 열심히 합니다. 내가 이걸 봐왔기 때문에 사실은 유튜브에서는 이게 뭔가 이게 문제가 있어요라고 말씀을 드리지만 실제로 제가 이제 뭐 지도하는 우리 친구들 그 같은 경우는 공부를 좀 못하는 친구들도 약간의 성과를 보잖아요. 그러면 진짜로 전공법을 택합니다. 스승이 그 무공에 있어서 사파적인 방법을 가르쳐 주더라도 이 친구들이 뭐 독공을 이용해서 사파적인 방법으로 저걸 몇 번 이기고 난 뒤에는 다시 정파로 돌아가는 그런 느낌이에요. 메타풀로 잘 설명했는지 모르겠습니다. 자, 그럼 그런 느낌에서 계속 진행해 보도록 하겠습니다. 아니죠. 그러면 이렇게 해서 첫 번째 수업을 요 끝내겠습니다. 자, 끝.